কিবলা যারা চিনে না, এরা বেড়া লাগায়, জাগায় জাগায় বেড়া লাগায়। কবর জিয়ারতো গিয়া কয়, খবরদার, কবরর জিয়ারতো, কবর মুখা অইয়া জিয়ারত করা যাইতো নায়। কইছইন না নি? ইদানিং দেখছইন না? হবায় বুলে পশ্চিম মুখা অইয়া জিয়ারত করতা। কেনে? অউ কত নম্বরর বেআক্কলি কউক্কা চাইন। আমরার কিতা সবতার কিবলা কাবা নি? মাতইন না। কিবলা সম্পর্কে তার ধারণা নাই। কিবলা কয় প্রকার? পাঁচ প্রকার। পাঁচ প্রকার। কিবলাতুল উজমা, সবচেয়ে বড় কিবলা অইলা আমার আল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। কুল কায়নাতর কিবলা রাসূলুল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। নামাজর কিবলা কাবা। নামাজর কিবলা কিতা? এখন জিয়ারতর কিবলাও কাবা নি? দোয়ার কিবলা? দোয়ার কিবলা কাবা নি না আসমান? যে মেছাবে কইলা, খবরদার, কবরর বায়দি গিয়া দোয়া করিও না, তাইন কিতা দোয়া করইন নি অলা? পশ্চিম মুখ অইয়া। মাতইন না। দোয়া তো করইন অলা। তে দোয়ার কিবলা কুন দিকে? আসমান। বুঝার দরকার আছে না নাই? ই যে বেড়াছেড়া লাগাইছইন এরা না বুঝিয়া, খালি পশ্চিম মুখা মানষরে ফিরাইরা। তে তো কদিন বাদে কইতে অইবো যে তুমি যে আজকে জুমার দিন ইমাম সাবে খুতবা দিলা মুসল্লি মুখা অইয়া, কিবলারে পিছ দিয়া, তে এমন ইমামরে ঘুরাউক্কা গিয়া। কথা ঠিক নি না? আসরর নামাজো, মাগরিবো আর ফজরর নামাজো ইমাম সাব মুসল্লির দিকে মুখ ফিরাইয়া কিছু তসবিহ তাহলিল করিয়া দোয়া করইন, ইটা মুস্তাহাব। কথা ঠিক নি? অউ যেইন তাইন ফতোয়া দেইন যে কবরর দিকে মুখ দিয়া দোয়া করা যাইতো নায়, এইন তাইন মুসল্লি মুখা অইন। তে কিতা তাইন মুসল্লির গেছে চাইলা নি না আল্লার গেছে চাইলা? নিশক্তির কুযুক্তি, জুরে কউক্কা, নিশক্তির কিতা? দোয়ার কিবলা আসমান, আর কলবর কিবলা অইলা মুর্শিদ। সুবহানাল্লাহ কইতা না? এরলাগি কিবলা না বুঝিয়া না চিনিয়া কিবলা লইয়া হাসাহাসি করা যাইতো নায়। ইটা বেআক্কলর কাম। ইটা কার কাম? বেআক্কলর কাম। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। বেজার অইছইন নি? অপ্রাসঙ্গিক কুনু কইলাম না কিতা? না, জরুরি বিষয়। অনেক মানুষ বুঝইন না, বিদেশ থাকি আইয়া, দেখইন জানি মিডল ইস্ট থাকি আইয়া, কবরো গিয়া খুব সুন্দর করি দোয়া করবা, পড়াশোনা করবা, বাদে দোয়ার সময় পশ্চিম মুখা ফিরি যায়, কবররে পিছ দেইন। আচ্ছা, জিয়ারত শব্দর অর্থ কিতা? মাতইন না, জিয়ারত অর্থ কিতা? সাক্ষাৎ। এখন সাক্ষাতর আদব নি বুলে একজন মুখা পিছ অইয়া দেইতা? যে মেছাবে কইলা যে অমুকর মাজারো গিয়া খবরদার মাজার মুখা দোয়া করা যাইতো নায়, তান কাছে কেউ গেলে পিছ দিয়া হামাইতে অইবো। কথা ঠিক নি? সাক্ষাৎ পিছ মুখা অইতো নি না সামনাসামনি? তে ইটা বড় উল্টাপাল্টা ফতোয়াবাজি করা ঠিক নায়। আল্লায় আমরারে হেফাজত করউক্কা, কউক্কা আমিন। মুআজ্জাজ হাজিরিন, আল্লার ওলির ইয়াদগারি করলে, ওলি আল্লাহ অকলর আলোচনা করলে গুনার কাফফারা। সুবহানাল্লাহ কউক্কা। কে ফরমাইছইন? আল্লার নবীয়ে। জিকরুল আম্বিয়াই মিনাল ইবাদা। নবী রাসূলর জিকির অইলো ইবাদত, আর ওলি আল্লার জিকির অইলো গুনার কাফফারা। জোরে কউক্কা সুবহানাল্লাহ। নবী রাসূলর জিকির কইলে অনেক মূর্খ মানুষ আছে, এরা না বুঝিয়া উল্টাপাল্টা মাতে, কয় জিকির অইবো একমাত্র আল্লার। এরা জিকিরর অর্থ বুঝছে নি? জিকির বুলে একমাত্র আল্লা ছাড়া আর কেউরর জিকির করা যায় না। জিকির অর্থ না বুঝার কারণে। রসুলুল্লাহর জিকির আছে না নাই? এমন কুনু স্থান নাই, কাল নাই, পাত্র নাই, যেখানো আমার আল্লার নাম আছে আর রসুলুল্লাহ নাই। জোরে কউক্কা সুবহানাল্লাহ। ওয়া রাফা'না লাকা যিকরাক। হাবিব আমার, আপনার জিকির, আপনার আলোচনা, আপনার স্মরণ সবার ঊর্ধ্বে বুলন্দ করছইন আল্লায়। জোরে কউক্কা সুবহানাল্লাহ। কেমন বুলন্দ করছইন? আল্লায় নিজে জানাইয়া দিছইন, "ইজা যুকিরতু যুকিরতা মাই।"